ఒక్కసారి ఇమాజిన్ చేసుకోండి. నైట్ టైమ్‌లో మనం బయట నిలబడుకొని సడెన్‌గా స్కై వైపు చూస్తే ట్రంపెట్ సౌండ్ వస్తే అది ఏరోప్లేన్ కాదు, థండర్ కాదు. కానీ స్కై మొత్తం వైబ్రేట్ అవుతుంది. ఈ స్ట్రేంజ్ సౌండ్స్ అనేటివి కెనడా, జర్మనీ, యూఎస్ఏ లాంటి కంట్రీస్ రికార్డ్ చేశారు. సౌండ్ నుంచి కొన్ని విచిత్రమైన రేడియేషన్స్‌ని కలెక్ట్ చేసి వాటిల్లో ఏలియన్స్ డిటెక్షన్ ఉందా? మిలిటరీ ఎక్స్‌పెరిమెంట్స్ ఏమన్నా చేస్తున్నారా? సైంటిస్ట్ ఏదైనా చేస్తున్నారా అనే దానికి ఈ సౌండ్‌లో ఒక క్లారిటీ అనేది వస్తూ ఉంటుంది.